여기 아기 고양이 4마리가 있는데요. 집사님 다리 위에 차례대로 누워있네요. 하나, 둘, 셋, 넷. 어라? 이번에는 아기 고양이가 바구니에서 자고 있는데 1층에는 3마리가, 2층에는 1마리가 있네요. 오늘은 피곤한지 침대에서 자고 있는 아기 고양이들 4마리가 붙어서 자고 있는 게 너무나도 신기한데 집사님이 살며시 손을 이불 속에 넣고 있는데요. 아기 고양이를 손으로 만져주고 있네요.